두 번째는 통원 시 약제비를 통합해서 공제를 해준다입니다. 이게 왜 장점이라고 말씀드리는지 쉽게 설명해 볼게요. 2009년 8월에서 2021년 6월 가입했던 실손보험 가입자는 통원 치료했을 때 하루 25만 원 한도로 약제 비용은 하루에 5만 원 한도로 정해져 있었습니다. 하지만 4세대 실손부터는 약제 비용까지 합산해서 1일 20만 원 한도로 변경되었는데요. 예를 들어 뇌혈관 질환으로 통원 치료를 했다고 가정해 볼게요. 약제비도 10만 원 나오고 병원 치료비도 5만 원이 나왔습니다. 그럼 2009년 8월에서 2021년 6월 실손보험 가입자는 5만 원 한도로 보상을 받을 거고 4세대 가입자는 20만 원 한도로 보상되기 때문에 이럴 경우에는 4세대 실손이 기존 실손보다 더 유리합니다. 본 광고는 심의 기준을 준수하였으며 유효기간은 심의일로부터 1년입니다.